텅스는 예. 계기금 안 좋아. 살짝 줄여줘. 살짝 줄여주고. 자, 와야를 될 때 이런 식으로 되지 말고. 예. 이렇게 되면 와야가 씹혀본다고 살아본다고. 예. 그러니까 용접할 때 와야를 이렇게 놓고 와야 간절시켜가지고 여기서부터 쭉 하면 된다고. 예. 근데 이제 용접을 하다 보면은 예. 그 와야가 흔들리거든. 예. 근데 알아서 이 가끔씩하고 이렇게 되면 와야가 흔들리기 없어요. 그렇게 와야가 입장에 쭉 들어간다고 하면 자 보세요. 이거 쓰고 보여요? 예. 네. 보이죠? 예. 이런 식으로. 이런 식으로 와야를 알아서 집어넣어가지고 그대로 이렇게 쭉 올라가면 된다고. 예. 그러니까 그 밑에 이게 보면은 비드가 쫙 나왔잖아. 아, 예. 이게 안 흔들린다고 간통시켰기 때문에 이것을 작게 잡으면은 흔들려고 안 입고 나온다고. 자, 계속 봐봐. 이거 쓰고. 잘 보여요? 예. 이런 식으로 계속 흘러가. 자, 보여요? 예. 이런 식으로 한번 따보세요. 예. 아, 어디서 뺐다 풀려야 돼. 보세요.